이 시각 세계였습니다. 또 뒤에 뭐 오래된 담쟁이나 또 저 하늘에 있는 저 달도 우리 소품입니다. 오늘 무대의 소품이고 또 여기 우리 젖소들도 나와있죠? 젖소들도 나와있습니다. 우리 젖소들이 저는 이제 젖소를 기르는 게 제 직업인데 젖소들 나는 축복받으리 최악의 빛들인 그들을 자시옵에 몰타 나는 축복받으리 어떤 축복이 아름다운 오후 후 지난 후 또 더욱 찬양해 평온한 바다 졸졸 빌려올 때 하늘의 맑게 오후 후에 수만립을 피고해 반죽이로 하늘까지 오너라 참 아름다운 아름다운 우리에게 빛나게 태어나서 행복한 태어난 내 바다 졸졸 우리의 하늘까지 빛나게 태어나서 행복한 사랑 아니냐 아름다운 나